안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 오늘은 중증, 아주 심각한 수면무호흡증 환자분의 수면무호흡 치료를 위한 양악수술에 관한 이야기입니다. 근데 양악수술 하면은 요즘에는 너무 흔하게 거의 모든 병원에서 하고 있죠. 물론 비대칭, 심한 경우 비대칭, 주걱턱 혹은 긴 얼굴에도 양악수술을 하지만 우리가 기능적으로 수면무호흡이 심할 경우에도 우리가 양악수술을 합니다. 오늘 환자분은 수면무호흡이 너무 심해서 이비인후과에서 중증의 수면무호흡으로 진단을 받으신 분이에요. 그래서 궁극적인 수술, 양악수술을 받기 위해서 저에게 내원을 하였습니다. 사진을 보시면 물론 이제 환자분이 고개를 이렇게 조금 숙여서 찍기는 했습니다. 그런데 고개를 숙인 것과는 별개로 지금 파란색 화살표가 가리키듯이 기도가 위에서부터 아래까지 전체적으로 좁아져 있는 모습을 보실 수가 있어요. 그래서 아래턱뿐만 아니라 위턱도 앞으로 전진을 해서 기도를 넓혀줘야 할 필요성이 있다고 판단을 했고, 또 이비인후과에서도 수면 클리닉에서도 양악 수술을 추천을 해서 저에게 오셨습니다. 자, 그래서 이 환자분께서는 이비인후과에서도 중증의 수면무호흡으로 진단을 받으시고 양악 수술을 권유를 받으셨어요. 그래서 저에게 오셨고, 저는 상악과 하악을 5mm 정도를 전진을 해서 기도를 넓혀주게 됩니다. 수술 결과 보실까요? 네, 지금 사진을 보시면 파란색으로 가리키고 있는 새까만 굵은 길이 하나 보이죠? 이게 기도입니다. 아까 전에 보셨던 좁아진 길에서 위턱 부분, 아래턱 부분 할 거 없이 횡하니 넓어졌죠. 사실 이 환자분께서는 수술 전에는 잠잘 때 수면무호흡이 아니라 그냥 앉아서 평상시에 앉아 계실 때도 드르렁드르렁 소리가 날 정도로 기도가 굉장히 좁고 일상생활이 힘드셨던 분이에요. 그런데 양악수술을 하고 나서는 아무런 소리가 나지 않고 환자분도 너무 편해하십니다. 그래서 지금 위턱, 아래턱을 5mm를 전진을 했고, 거기에 덧붙여서 제가 턱끝 전진을 이설근 전진과 함께 해주게 됩니다. 그래서 지금 턱끝도 굉장히 많이 나왔죠. 한간에 조금 잘못 돌고 있는 소문을 바로잡아 드립니다. 어떤 분께서 저에게 위턱을 꺼내는 거는 3mm 이상은 못 빼는 거 아니냐 라고 말씀을 하시는데, 이분 5mm 뺐습니다. 저는 8mm까지도 뺐어요. 그렇게 빼야 되는 경우가 있습니다. 그리고 아래턱, 턱끝 같은 경우도 6mm 이상 전진하면 안 된다라고 말씀하시는 분도 계시고, 환자분들께서 문의를 주시는데 이분 10mm 뺐습니다. 그래서 지금 10mm, 어떤 분들께서는 10mm를 빼도 실제 10mm가 안 나온다라고 말씀하시는데, 그거는 고정핀 사용을 제대로 안 한 경우죠. 제대로 사용을 안 한 경우, 혹은 간혹 가다가 일부러 6mm짜리 플레이트가 있고 5mm를 전진을 해야 된다면 5mm 플레이트가 없을 때는 살짝 밴딩을 해서 조절을 하기도 합니다. 그런데 이 경우 오늘 환자분은 10mm를 뺐죠. 이설근과 함께. 그래서 기도가 횡하니 넓어진 모습을 보실 수가 있습니다. CT로 한번 보실까요? CT 보시면 상악 위턱의 파란색 동그라미 앞으로 5mm가 전진된 모습이고, 아래턱 빨강 동그라미 보시면 빨강 동그라미에 SSRO라는 방법을 통해서 앞으로 5mm 이상 전진된 모습을 보실 수가 있습니다. 양악수술 중에서 하악수술의 방법이 두 가지가 있어요. 하나는 SSRO라는 방법, BSSO 또는 SSRO라는 방법이고, 두 번째는 IVRO라는 방법인데, 이렇게 전진을 할 때는 IVRO로 수술할 수가 없습니다. 아시겠죠? 그래서 이분도 SSRO로 전진을 했고, 거기에 덧보태서 턱끝도 이설근 전진과 함께 10mm를 전진한 모습 보실 수가 있습니다. 우리 한번 비교해서 볼까요? 전후 사진을 보시면 수술 전에 파란색 화살표가 가리키는 새까만 길이 기도라고 말씀드렸죠. 수술 전에는 이렇게 좁았던 길이 수술 후에는 아주 횡하게 넓어진 모습입니다. 그래서 이렇게 환자분도 이제 편해지셨죠. 닥터봉TV, 오늘은 양악수술에
적응증이 굉장히 많습니다. 앞서 말씀드렸듯이 비대칭, 주걱턱, 긴 얼굴 많지만 오늘은 굉장히 환자분들께서 괴로워하시고 기능적으로 문제가 심한 수면무호흡증 중에서도 중증, 아주 심각한 수면무호흡증 환자분의 양악수술 이야기였습니다. 이제 수면무호흡이 심한 경우에도 이렇게 양악수술로 교정이 될 수 있다는 사실 기억해 주시기 바랍니다. 닥터봉TV의 최봉균이었습니다.